މީމު އަތޮޅަށް ބަދަލުވީ. އެ ކުރިން އޮންނަނީ ފެލިދޫ އަތޮޅު ރަށެއްގެ ގޮތުގަ. ދެން އަޅުގަނޑު ފެލިދޫ އަތޮޅު މަދަރުސާއަށް އޭރުގެ ފެލިދޫ އަތޮޅުގެ އަތޮޅުވެރިން އަޅުގަނޑު ފެލިދޫ އަތޮޅު މަދަރުސާއަށް ގެންދެވި. މަދަރުސާ ފަލާޙް ކަންނޭނގެ، ފަލާޙް އަލާ ކިޔަނީ. ގެންދަވައިގެން އެތާނގަ 2 އަހަރެއްހާ ދުވަހު އަޅުގަނޑު ހުއްޓާ އެ ސްކޫލްގަ، އެ މަދަރުސާގަ ކޮންމެ އަހަރަކުވެސް އެންމެ ރަނގަޅު ދެ ކުއްޖަކު ހޮވާފަ މި ފޮނުވަނީ މާލެއަށް. ދާރުލްއިޤާމާ ކިޔާ ތަނެއް ހުރޭ މާލޭގަ. އެތަނަށް ފޮނުވީމަ، އެތަނަށް ފޮނުވަން އަޅުގަނޑު އެ 2 އަހަރު ވީތަނާހެން ވަނީ ނުވަނީސް އަޅުގަނޑު ފޮނުއްވައިފި މާލެއަށް. ފޮނުއްވައިގެން ދާރުލްއިޤާމާ އޭރު ދެވަނަ ބޮޑު ހަނގުރާމައިގެ ދަތިކަމުގެ ތެރޭގަ، ސަރުކާރަށް ހުރި ދަތިކަމުގެ ތެރޭގަ ދާރުލްއިޤާމާ އުވާލެއްވި. އުވާލެއްވީމަ އަޅުގަނޑު އަނެއްކާވެސް ރަށަށް އައީ. ރަށަށް ގޮސް އައީމަ ހުއްޓަ އަނެއްކާވެސް އަޅުގަނޑު މާލެ ގެންދަވާފަ، އެބޭފުޅުން ގެންގުޅުއްވާ ކުއްޖެއްގެ ގޮތުގަ އަޅުގަނޑު މާލެ ގެންދެވީ. އަނެއްކާވެސް ޝަފީޤު ގެންދެވީ، އަޅުގަނޑު އޭރު ޝަފީޤު ގެންދެވީ ވުޒާރަތުލް މަޢާރިފުގެ ވަކީލެއްގެ ގޮތުން. ދެން ވަރަށް ދިގުކޮށް ކަންނޭނގެ މި ކިޔަނީ، ތަންކޮޅެއް ކުރުކޮށް ދަންނަވާލާނަން. ދެން އެ ގެންނަވާފަ ދެން އަޅުގަނޑު މަޖީދިއްޔާގެ، އޭރު މަޖީދިއްޔާގެ އަޅުގަނޑު ވަޒީފާ ދެއްވީ. މަޖީދިއްޔާގެ އަޅުގަނޑު އޭރު އުޅުނު އަޅުގަނޑަކީ، އޭރު އެއީ އިބްރާހިމް ނާޞިރުގެ ވެރިކަމުގެ ދުވަސްވަރުގަ ދިވެހިރާއްޖެއަށް އިނގިރޭސި ތަޢުލީމް ތަޢާރަފް ކުރެވުނު ދުވަސްވަރާ ވަރަށް ގާތް ދުވަސްވަރެއް އެއީ، ވަރަށް ކައިރި. ދެން ވީގޮތަކީ އިނގިރޭސި ތަޢުލީމް ދިވެހިރާއްޖެއަށް ތަޢާރަފް ކުރެވިގެން މިސްޓަރ ހިލް އޭރު ނާޒިރަކަށް ވަޑައިގަންނަވައިގެން ދެން މަސައްކަތް ފަށައިގަނެވުނީ. ފަށައިގަނެގެން އަޅުގަނޑު އޭރު އަޅުގަނޑު ގްރޭޑް 6ކާ ހަމައަށް އަޅުގަނޑު ފަށައިގަނެ. ދެން އަޅުގަނޑު މަސައްކަތް ކުރަމުން އައިސް ދެން އަޅުގަނޑަކީ ވަރަށް ދިވެހި ބަހަށް ލޯބިކުރާ ކުއްޖެއްކަމުން އަޅުގަނޑު އޭރުވެސް ދިވެހި ޖަމިއްޔާއެއް އަޅުގަނޑު ހެދިން، އެކުވެރިންގެ ގުޅުން ކިޔާ ޖަމިއްޔާއެއް އަޅުގަނޑުމެން ހެދިން. އޭރު ދިވެހި މުދައްރިސުންތަކެއް ތިބޭ، އަޙްމަދު ކާމިލް ދީދީއާ، ޢަލީ ޝަމީމާ މިކަހަލަ ބޭފުޅުންކޮޅެއް ތިއްބަވާ، ވަރަށް އެހީތެރިވެ ދެއްވައިގެން މި އެކުވެރިންގެ ގުޅުމުގެ ތަނުގެ ރައީސަކަށް އަޅުގަނޑު ހުރެގެން އުފައްދައިގެން އޭގެ މަޒުމޫނުތަކާ ޅެންތަކާ އެއްޗިހިތައް ހަދާ ވަރަށް ގިނަ މަސައްކަތްކޮށްގެން އަޅުގަނޑުމެން އެކަން ކުރިން. ކޮށްގެން އެ ޖަމިއްޔާ ހެދިން. އަދި އޭގެ އިތުރުން ވެސް މަދަރުސާ ފެށުނު އިތުރު ހަރަކާތްތަކުގެ ތެރޭގަ އަޅުގަނޑުމެން ތަމްސީލު ކުޅުނު، އޭގެ އެންމެ މަޝްހޫރު ތަމްސީލަކަށްވީ ޖޫލިއަސް ސީޒަރ ކިޔާ، އޭގެ އަޅުގަނޑަކީ ބްރޫޓަސް. އެއީ އޭގެ ވަރަށް މަޝްހޫރު މީހެއް އޭނައަކީ. ދެން އެ އަޅުގަނޑުމެންނަށް ލިބުނު އަނެއް ފުރުޞަތަކީ، އަޅުގަނޑަކީ ކެޑޭޓެއް. އަޅުގަނޑަކީ ކެޑޭޓުންގެ ތެރޭގަ މަޝްހޫރުވެގެން އަޅުގަނޑުމެން ދިޔަތަލާވާ ކޭމްޕަށް ދިޔައީ، ލަންކާއަށް ގޮސް އަޅުގަނޑުމެން ލަންކާގެ 59 ސްކޫލްގެ ތެރޭގަ އަޅުގަނޑުމެން މަސައްކަތްކޮށްގެން އަޅުގަނޑުމެން މަޖީދިއްޔާ ސްކޫލް އަޅުގަނޑުމެން ކާމިޔާބު ހޯދައިގެން، ވަރަށް ގިނަ ރޮނގުރޮނގުން ކާމިޔާބު ހޯދައިގެން އަބްދުﷲ ރަޙްމަތްފުޅު އަޅުގަނޑުމެން އައީ މާލެ. އެކަމަކު އޭރު ދަތުރު ކޮށް އުޅެނީ ކަނޑުމަގުން އޭރު. އޭރު މަތިންދާ ބޯޓެއް ނޯވޭ. އެއާޕޯޓް މި ކަންތައްތައް އެހާ ފުރިހަމަކޮށް ހަމަޖެހިފައެއް ނޫން. ދެން ކޮންމެއަކަސް މި ވާހަކައިގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުން ވާހަކަޔަކީ، ދެން ރާއްޖޭގަ ޖީސީއީ ތަޢުލީމް، އިނގިރޭސި ތަޢުލީމް ފުރިހަމަ ކުރެވުނު ފުރަތަމަ ހަތް ކުދިންގެ ތެރޭގަ އަޅުގަނޑު ހިމެނިގެން، އޭރު އަޅުގަނޑު ޖީސީއީ އަޅުގަނޑު ފާސްވި. އަޅުގަނޑުމެންގެ އޭރުގެ ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް ނާޞިރު އޮތީ ޖީސީއީން ފާސްވާ ކުދިންނަށް ބޭރަށް ތަޢުލީމް ޙާޞިލު ކުރަން ދިޔުމުގެ ފުރުޞަތު ދެއްވާނެ ކަމުގެ ޔަގީންކަން ދެއްވާފަ. އެހެންކަމުން އަޅުގަނޑަށް ވެސް ފުރުޞަތު ލިބުނީ. ފުރަތަމަ އުޅުނީ އޮސްޓްރޭލިއާއަށް ދާން. އެކަމަކު ވީ ގޮތަކީ އަޅުގަނޑުމެންގެ ލިޔުންތައް އެކޮޅަށް ވާސިލް ވީއިރު، އެ ދާންވީ މުއްދަތު ހަމަވެއްޖެ. ހަމަވެގެން އަޅުގަނޑަކަށް އެކަމެއް ނުކުރެވުނު. ދެން އަޅުގަނޑު ފޮނުވާލެއްވީ ކަރާޗީއަށް، ޕާކިސްތާނަށް. ގޮސް ޕާކިސްތާނު ކަރާޗީ ޔުނިވަރސިޓީ ކުރި އަޅުގަނޑު ހާސިލު ކުރި. އަޅުގަނޑުމެންނަށް އޮތީ ބީއޭ ހަމަޔަށް ކިޔަވަން އަންގަވާފަ. އެހެންނަމަވެސް އަޅުގަނޑު ބީއޭ އޮނާސްއަށް ހަމަޔަށް ކިޔެވި. ކިޔަވައިގެން އަޅުގަނޑު އައީ. މާލެ އައިސް އަޅުގަނޑު އިތުރު ތިން ކޯސް އަދި ހެދިން. އަޅުގަނޑު މެނޭޖްމަންޓްގެ ރޮނގުން އަޅުގަނޑު އަނެއް އޮސްޓްރޭލިއާގަ އަޅުގަނޑު ހެދިން، އޮސްޓްރޭލިއާގަ އަޅުގަނޑު ކޮންފިއުޝަސް މި ދެކުނު ކޮންނަ ރަށަކަށް އަޅުގަނޑު ހެދިން ކޯހެއް 3 މަސް ދުވަސް ވަންދެން. އަނެއްކާ ވޮޝިންޓަން ޑީސީގަ އަޅުގަނޑު 3 މަސް ދުވަހުގެ ކޯހެއް ހެދިން. އަނެއްކާ ވަރަށް ބޮޑު ޢިލްމީ ބޭފުޅުންތަކެއްގެ ގްރޫޕަކާއެކީގަ އަޅުގަނޑު ބެންކޮކްގަ އަނެއްކާވެސް ކޯހެއް ހެދިން. އެހެންވީމަ މި ކޯސްތަކާއެކީގަ އަޅުގަނޑު މަސައްކަތް ފަށާގަތީ. ދެން އައިސް އަޅުގަނޑު އައިތަނުން އަޅުގަނޑު މަޖީދިއްޔާގެ، އަމީނިއްޔާގެ ޓީޗަރަކަށް އަޅުގަނޑު ލެއްވީ. އެ ލައްވައިގެން އަޅުގަނޑު ޓީޗަރެއްގެ ގޮތުގަ ހުންނަތާ 3 މަސް ދުވަސް ވީ. އޭރު 1978 ވަނަ އަހަރު. އެހާ ހިސާބުން އަޅުގަނޑު ގެންދަވާ، މި އޭރު 70 ވަނަ އަހަރުގެ ކުރީކޮޅުގަ ޓީވީ މޯލްޑިވްސް އުފެދިއްޖެ. ޓީވީ މޯލްޑިވްސް އުފެދިއްޖެ އަޅުގަނޑުމެން ރާއްޖޭން ބޭރުގަ ތިއްބަ. ދެން އަޅުގަނޑުމެންނަށް ވީ ވަރަށް ބޮޑު ފަޚުރަކަށް. އެއީ ޕާކިސްތާނު ކަހަލަ ބޮޑު އިއްޒަތްތެރި ޤައުމެއްގަ އޭރު ދައްކަނީ ބްލެކް އެންޑް ވައިޓް ޓީވީ. އަޅުގަނޑުމެން އޭރު ފުރަތަމަ ޓީވީ މޯލްޑިވްސް ތައާރަފް ކުރިއިރުވެސް އަޅުގަނޑުމެން ގެނައީ ކަލަ ޓީވީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ކުދިންތައް އޭރު އެކަމަށްޓަކާ އުފާކޮށް އަޅުގަނޑުމެން އޭރު ޕާކިސްތާނުގަ ކިޔަވަން ތިބި ހުރިހާ ކުދިން އަޅުގަނޑުމެން ޕާޓީއެއް ވެސް ބޭއްވި. ދެން ހަމަ ހަނދާންކޮށްލަދިނުމުގެ ގޮތުން މި ވާހަކަ ދަންނަވާލީ. ކޮންމެއަކަސް އަޅުގަނޑު ބީއޭ އޮނާސް ހަދައިގެން އަޅުގަނޑު އައީ. އައިތަނުން މިދެންނެވި ކޯސްތައް އަދި މާލޭގަ، ރާއްޖޭގަ، ރާއްޖޭން ބޭރުގަ ހެދި. މެލްބަންގެ، އޮސްޓްރޭލިއާގެ މެލްބަންގަ އަދި އަޅުގަނޑު ކޯސް ހެދި. ދެން ކޮންމެއަކަސް 3 މަސް ދުވަހުގެ ތެރޭގަ އަޅުގަނޑު އަމީނިއްޔާގަ ހުއްޓާ ވީގޮތަކީ ޓީވީ މޯލްޑިވްސްގެ މެނޭޖަރަކަށް އަޅުގަނޑު ބަދަލުކުރެއްވި. ބަދަލުކޮށްފަ ޓީވީ މޯލްޑިވްސްގެ އޭރު އޮންނަނީ ރޭގަނޑު 7ކުން 9އަކަށް އެ ނިމުނީ. މާބޮޑު އެއްޗެއް ނުހުރޭ ދައްކާކަށް. އެއީ ޚަބަރު ކިޔާފަ، ވީޑިއޯއެއް ގެނެއްސަ، ދެން ކޮންމެސް ބޭފުޅެއްގެ ތަޤްރީރެއް ގެނައިމަ، އެ ހިސާބުން އެރޭގެ މަސައްކަތް ނިމުނީ. ދެން އޭރު ވަޑައިގަންނަވާ ބޭފުޅުންގެ ތެރޭގަ ވަރަށް މަޝްހޫރު ބޭފުޅަކު މި ވަޑައިގަންނަވާ އޭރު ޖޫން މަހުގެ ތެރޭގަ ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ކަމަށް މައުމޫން ޢަބްދުލް ޤައްޔޫމް އިންތިޚާބުވެފަ ހުރީ. ދެން އިންތިޚާބުވެފަ ހުންނަވަނިކޮށް މި ވީގޮތަކީ މި ތަޤްރީރު ކުރައްވަން ވަޑައިގަންނަވާ ބޭފުޅުންގެ ތެރޭގަ މައުމޫން ހިމެނި ވަޑައިގަންނަވާ. ދެން ރާއްޖޭގެ މިވަރުގެ ތަޢުލީމެއް ޙާޞިލުކޮށްގެން ހުރި ދަރިއަކަށް މިހިރީ އަޅުގަނޑު ﷲ ގެ ރަޙްމަތްފުޅުން ދިމާވެފަ މިހިރީ އަޅުގަނޑަށް. ދެން އެހެންވީމަ ކޮންމެ ދުވަހަކުވެސް ތަޤްރީރު ކުރައްވަން ވަޑައިގެންފަ، ޓީވީ މޯލްޑިވްސްގެ ވަކި ކޮޓަރިއަކަށް އަޅުގަނޑާއެކީ ވަޑައިގެން، ރާއްޖޭގެ ކަންތައްތައް ކުރިއަށް ގެންދާނެ ގޮތާ ބެހޭގޮތުން މަޝްވަރާ ކުރެއްވުމުގެ ވަކި ޖަލްސާއެއް، ވަކި ބައްދަލުވުންތަކެއް އޭރު ބާއްވަމުން ގެންދެވި. ދެން މިހެން ގޮސް ވީގޮތަކީ މައުމޫން ޢަބްދުލް ޤައްޔޫމް ހުވާކުރެއްވީ 11 ނޮވެމްބަރު ދުވަހުގެ ރޭ ދަންވަރު. އޭގެ ފަހުގަ 17 ނޮވެމްބަރުގަ އަޅުގަނޑުމެން އުފެއްދީ ޕްލޭނިން އޭޖެންސީ ރާއްޖޭގެ ފުރަތަމަ ފަހަރަށް އުފައްދައިގެން ދެން ޕްލޭނިން އޭޖެންސީގެ މަސައްކަތް ފެށުނީ. ދެން ތިބޭފުޅުން ތި ދެކިވަޑައިގަންނަވާ ޕްލޭނިން މިނިސްޓްރީއާ ޕްލޭނިން ކަންތައްތަކަކީ އެހާ ހިސާބުން ފެށިގެން މިކަމުގަ އަންނަ ކަންތައްތައް. ދެން އަޅުގަނޑުމެން ރާއްޖޭގެ ކަންތައްތައް ވިސްނަމުން އައީ ބޭރު ދުނިޔޭގަ، ބޭރު ދުނިޔޭގެ ކަންތައްތައް ހުރި ގޮތުގެ މައްޗަށް ބަލައިގެން އަޅުގަނޑުމެން ކަންތައްތައް ކުރީ. ބޭރު ދުނިޔޭގަ އަޅުގަނޑުމެން ކަހަލަ ކުދި ޤައުމުތަކުގަ ކަންތައްތައް ހުރި ގޮތުން ދަސްކޮށްގެން އަޅުގަނޑުމެން ކަންތައް ކުރީ. އެހެންކަމުން ރާއްޖޭގެ ބޯހިމެނުމުގެ ކަންތައްތައް އޮތް ދުވަސްވަރެއްގަ ބޯހިމެނުން ބަލަން ވެގެން، ބޯހިމެނުމުގަ އަޅުގަނޑުމެންގެ އޭރުގެ އާބާދީ އުޅެނީ ގާތްގަނޑަކަށް 150,000، 2 ލައްކަ ވަރު ގާތްގަނޑަކަށް. އެހެންވީމަ އަޅުގަނޑު އެހާ މިހާވަރުގެ އާބާދީ އޮތް އެއް ގައުމަކީ މާޝަލް އައިލެންޑްސް. އެހެންވީމަ މާޝަލް އައިލެންޑްސްއަށް އަޅުގަނޑު ޒިޔާރަތް ކުރީ އެކަން ދަސްކުރަން ވެގެން. އެމީހުންގެ ދިރިއުޅުން ހުރީ ކިހިނެއްތޯ. ހަމަ މިކަހަލަ ކުދިކުދި ރަށްތަކެއްގެ މައްޗަށް ހިމެނޭ ޖަޒީރާ ގައުމެއް އެއީ. އެ ގައުމަށް އަޅުގަނޑު ގޮސް އެކަން ބަލާ ދަސްކޮށްގެން އެމީހުން ކައިރިން އައީ. އެމީހުންގެ ތެރޭގަ އަޅުގަނޑުމެންނާ ވަރަށް ތަފާތު ގޮތްތަކެއް ހުރި. އެމީހުން ދެކޭ ގޮތުގަ އަނބުގަހަކީ އެމީހުން ހައްދަ، މިކަހަލަ ކުދިކުދި ބިންތިރި ރަށްރަށުގަ ހެދޭ އެއްޗެއް ނޫން. އެހެންވީމަ އަޅުގަނޑު މިތަނަށް އައިއްސަ އެމީހުންނަށް ފުވައްމުލަކުން އަށް ގޯނި އަނބު އޮށް އެމީހުންނަށް ފޮނުވާ ދިނިން. އަޅުގަނޑު އޭރު ފިޝަރީޒް މިނިސްޓްރީ ހުރީ. ދެން ފޮނުވާ ދިނީމަ އޭގެ 2 އަހަރު ފަހުން އެމީހުން އަޅުގަނޑަށް ސިޓީ ފޮނުވާފައި، އިރާދަކުރެއްވީތީ އެ ގަސްތައް އެބަ ހެދެމުން ދެޔޭ. އެކަމަށްޓަކައި އެމީހުން ޝުކުރު އަދާކޮށްފަ. ދެން އެގޮތުގެ މަތިން އަޅުގަނޑު މި އައީ އެތައް މިނިސްޓްރީއެއްގަ އުޅެމުން މިހާ ހިސާބަށް މި އާދެވުނީ. ދެން އަޅުގަނޑަކީ ވަރަށް ގިނަ މީހުންގެ ލޯތްބާ އިޙްތިރާމް ލިބޭ މީހެއް. އަޅުގަނޑަކީ މީހުންގެ ތެރޭގަ ހަމަ ރަނގަޅަށް އުޅެމުން އަންނަ މީހެއް އިރާދަކުރެއްވިއްޔާ. މިއަދުވެސް އަޅުގަނޑަކީ ޤައުމުގަ ހަމަ މަސައްކަތު އުޅޭ މީހެއް. ޢިލްމީ ގޮތުން އަޅުގަނޑަކީ ބަހުގެ، ދިވެހި ބަހަށް ޚިދްމަތް ކުރުމުގެ ޚާއްޞަ މަސައްކަތްތަކެއް ކުރާ މީހެއް. އަދި ދެންނެވީ ތަމްސީލް ކުޅުމާ އެކަހަލަ ކަންތައްތަކުގަވެސް ވަރަށް ޢިލްމީ ގޮތުން އަޅުގަނޑު ކަންތައްތައް ކޮށްފަ ހުންނާނެ. އަޅުގަނޑުމެން ކުޅުނު ތަމްސީލްތައް އެންމެ ބޮޑުތަކުރުފާނު ތަމްސީލްވެސް އެ ވެސް ވަރަށް މަޝްހޫރުވި ތަމްސީލެއް އެއީ. ދެން އެ ވާހަކައިގެ ތެރެއަށް ދާން ވެއްޖިއްޔާ ދެން އަނެއްކާވެސް މާޒީގެ ތެރެއަށް ދާން ޖެހޭނެ. އެއަށް ނުގޮސް އަޅުގަނޑު މިހާރު ދަންނަވާލަން ބޭނުންވަނީ، ދެން އަޅުގަނޑުމެން މިގޮތުގަ އައިސް މިއަދާ ހަމަޔަށް އައިސް އަޅުގަނޑު މިހާރު މަސައްކަތުގަ މި އުޅެނީ. އުޅޭއިރު، މިހާރު އަޅުގަނޑު މި އުޅެނީ ދިވެހިބަހުގެ އެކަޑަމީގަ. ދިވެހިބަހުގެ އެކަޑަމީ އޭ ދެންނެވިޔަސް ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުގަ ފުރަތަމަ ދިވެހި ބަހާ ތާރީޚަށް ޚިދުމަތްކުރާ ޤައުމީ މަރުކަޒުގެ ބަދަލުގަ އޭގެ މަޖިލީސެއް އުފެއްދެވި. އޭގެ ތިއްބަވަނީ އޮނަރަބަލް ޝިހާބާ، ޝޭޚް ޖަމީލް ދީދީއާ މިކަހަލަ އިއްޒަތްތެރި ބޭފުޅުން ކޮޅެއް. އަޅުގަނޑު އެތާގެ ސެކްރެޓަރީއެއްގެ ތަން ބަލަހައްޓަން އޭރު ހުރީ. ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުގަ ރައީސްގެ އެގްޒެކެޓިވް ސެކްރެޓަރީއަކަށް ހުރެ އެކަން ބަލަހައްޓަމުން އަޅުގަނޑު އައީ. އައިސް އެންމެ ފަހުން އެތަން އުފެދުނީގެން އައިސް އެކި އެކި މިނިސްޓްރީތަކުގަ އުޅުނުއިރުވެސް އަޅުގަނޑު އަބަދުވެސް މި ދިވެހިބަހާ ތާރީޚަށް ޚިދުމަތްކުރާ ޤައުމީ މަރުކަޒުގަ އަޅުގަނޑު އައީ މަސައްކަތް ކުރަމުން. އެތަން މިހާރު ކުރީގެ ނާދީ މި އެތަނުގަވެސް އެތަނުގެ އިމާރާތް ކުރެވުނު މަސައްކަތް ހިނގި. އޭރު ފޮތްތަކާ އެކީ ލިޔެފަ ހުރި އަޅުގަނޑުގެ އަތްމަތީގަ އަޅުގަނޑު ކުރިމަތީގަ. ކޮންމެއަކަސް މިއަދުވެސް ﷲ ރަޙްމަތްފުޅުން އަޅުގަނޑު މިހިރަ ފެންނަނީ އެތާނގެ މުޝީރެއްގެ ގޮތުގަ. އަޅުގަނޑުގެ ވަޒީފާއަކީ އެއީ. ދެން މިގޮތުގަ މިހިރީ. ދެން އަޅުގަނޑަކީ އަޅުގަނޑުގެ ގާތް މީހުން، ގާތް ބޭފުޅުން ވަރަށް ގިނަވާނެ. އެކަމަށްޓަކައި ވަރަށް އުފާކުރަން. އަޅުގަނޑު އެގޮތުގަ މިހިރަ ފެންނަނީ. އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ މިގޮތުގެ މަތީގަ ﷲ ދަމަހައްޓަވާނެ ކަމަށްޓަކައި ﷲ އަށް ޙަމްދު ކުރަން. އަޅުގަނޑު ވާހަކަކޮޅު ދެން މިހާރުވެސް މާ ދިގުވެއްޖެ. މިހާ ހިސާބުން ނިންމާލާނަން. والحمد لله رب العالمين. އަޅުގަނޑު ވާހަކަ ނިމުނީ އިނގޭތޯ. ތިބޭފުޅާގެ ލައިބްރަރީއެއް އުފެއްދުމަށް ޝައުގުވެރިކަން ކިހިނެއްތޯ؟ މިކަހަލަ ހުރިހާ ކަމެއް މިހެން ކުރަން ފެށީމާ ވީގޮތަކީ ލައިބްރަރީ އުފެދުނީ އަޅުގަނޑުގެ މި ފޮތްތައް ޖަމާކުރުމުގެ ބޭނުމުގަ ކަންތައްތަކުގަ. އަދި އޭގެ ދެވަނަ ސަބަބެއް އެބައޮތް، ވަރަށް މުހިއްމު ސަބަބެއް. އެއީ ރާއްޖޭގެ ތާރީޚާ ކުޅެން ބައެއް މީހުން އުޅޭތަން އަޅުގަނޑަށް ފެނުނީ. އަޅުގަނޑު އެހިސާބުގަ ހުރީމަ، އަޅުގަނޑުގެ ކުރިމަތީގަ ހީނުކުރާ ކަހަލަ ކަންތައްތައް ވަމުން ދަނީ. ބައެއް ފަހަރަށް ބައެއް އޮފީސް އޮފީސް އެބަ އުވާލާ އިނގޭތޯ ބައެއް ބޭފުޅުން. އެއްވެސް ބޭފުޅަކަށް ބަދުނާމުވާ ގޮތަށް ދަންނަވާ ވާހަކައެއް ނޫން މީ. އެހެންވީމަ އުވާލުމުގެ ސަބަބުން ވާގޮތަކީ އެ ތަންތަނުގަ ހުންނަ ލިޔުންތައް ގެއްލިގެން ދަނީ. އެތަނުން ހުންނަ ގެއްލިގެން ދަނީ. އެހެންވީމަ އަޅުގަނޑު އެކަންކަމަށްޓަކާ އަޅުގަނޑުގެ ހިތަށް ކުރާ އަސަރެއްގެ ބޮޑުކަމުން އަޅުގަނޑު ބޭނުންވަނީ އެ ކަމުގެ ތެރޭ ހުންނަ އަޅުގަނޑާ ގުޅޭ އެއްޗިއްސާ އަޅުގަނޑަށް ބޭނުން ހިފޭ އެއްޗެހި އަޅުގަނޑު ބޭނުން ކުރަން. އެހެންވީމަ އެކަމަށްޓަކާ އަޅުގަނޑު އެއްޗެހިތައް ޖަމާކުރަން ބޭނުން ކުރަނީ. އެގޮތަށް އަޅުގަނޑު ހުންނާނެ އެހެން މީހުންގެ އަތުގަ ނުހުންނަ ކަހަލަ އެއްޗެހި ހޯދާ ޖަމާކޮށްފަ. އެކަހަލަ ކަންތައްތަކަށް ވިސްނުންތަކެއް އަޅުގަނޑުގެ ކިބާގަ ހުރެގެން އަޅުގަނޑު އެކަން ކުރީ. އޭގެ ތެރެއިން މިސާލަކަށް އެއްކަމަކީ މި ދިވެހިރާއްޖޭގެ މި ވަރަށް މަޝްހޫރު ބޭފުޅެއް. ތިބޭފުޅުން އައްސަވާނެ ސައިކުރާ އިބްރާހިމް ނައީމްގެ ވާހަކަ. އިބްރާހިމް ނައީމް މުޅި ރާއްޖޭގެ ހުރިހާ ރަށަކަށް ދަތުރުކޮށް، ރާއްޖޭގެ މި އައިޑެންޓިޓީ ކާޑު އުފެއްދުމަށްޓަކާ އޭނާ މަސައްކަތް ކުރައްވާ، ހުރިހާ ރަށެއްގެ މީހުންގެ ތާރީޚުތައް ބައްލަވާ، ޒަމާނުއްސުރެ މީހުން އާއިލާތައް އުފެދިގެން އައި ގޮތުގެ ތާރީޚުތައް ހޯއްދަވައިގެން ހައްދަވާ ހުއްޓަ، މިހާރަކު އެތާކު އެ ތާރީޚުތަކެއް ފެންނާކަށެއް ނެތް. ހިތާމަ ހުރި ކަމެއް އިނގޭތޯ. ދެން އަޅުގަނޑު ވަރަށް މަސައްކަތްކޮށްގެން އަޅުގަނޑުގެ ތާރީޚު، ދިއްގަރު ފެށުނީއްސުރެ ދިއްގަރުގެ ތާރީޚު އަޅުގަނޑު ހޯދާފަ އޮންނާނެ. މިކަހަލަ ކަންތައްތައް އަޅުގަނޑު ހުންނާނެ ކޮށްފަ. ދެން މިސާލަކަށް ރާއްޖޭގެ މި ޤާނޫނު އަސާސީގެ މަސައްކަތް ފެށުނީއްސުރެ، މަސައްކަތަށްޓަކާ ކޮމިޓީއެއް އުފައްދަވައިގެން މަސައްކަތް ފެށީއްސުރެ، އެ ކުރިހާ މަސައްކަތާ ހަމައަށް އައިސް، ފެހި ޤާނޫނު އަސާސީއާ ހަމަޔަށް އަންނަން ދެން ހުރިހާ ޤާނޫނު އަސާސީތައް އެއް ފޮތެއްގެ ސިފައިގަ އަޅުގަނޑު ހުންނާނެ އެކުލަވާލާފަ ހޯދާ. މިކަހަލަ ކަންތައްތައް އަޅުގަނޑު ހުންނާނެ ކުރެވިފަ. އެއީ އަޅުގަނޑުގެ ލައިބްރަރީއަކީ. މިކަހަލަ ބޮޑު ލައިބްރަރީއެއް ނޫން، ވަރަށް ކުޑަކުޑަ ތަންކޮޅެއް އިނގޭތޯ. އަޅުގަނޑު އެކަހަލަ މަސައްކަތް ކޮށްފަ ހުންނާނެ. އެއީ އަޅުގަނޑު ކުރި މަސައްކަތަކީ. އަމިއްލަ ލައިބްރަރީއަކަށް ވާތީވެ، އެތަނުގަ ހުންނަ ފޮތްތައް އިންތިޒާމްކޮށް ބަލަހައްޓަވަނީ ކިހިނެއްތޯ؟ ދެން އަޅުގަނޑު އެތަން ބަލަހައްޓާ މީހަކީ ވެސް. ދެން އެތަން ސާފުކޮށްދީ ހަދާނެ އަޅުގަނޑު ގެންގުޅޭ މީހުން. ދެން އެ އަޅުގަނޑު އެތަން ބަލަހައްޓާ ހަދަނީ އެކަމުގެ ހުރިހާ ކަންތައްތައް ކުރަނީ. ދެން އޭގެ އިތުރަށް އަޅުގަނޑު ލައިބްރަރީ ގެންގުޅޭ އިތުރު އެއްޗަކީ އަޅުގަނޑަކީ ދިވެހި ބަހުން ކިޔަވާދިނުމުގެ މަސައްކަތް ކުރާ މީހެއް އިނގޭތޯ. އެހެންވީމަ، ސޯދުބެއާ މަޝްވަރާކޮށްގެން އަޅުގަނޑު ހުންނާނެ ދިވެހި ބަހުގެ ދެތިން ފޮތެއް ޗާޕްކޮށްފަ، އޭގެ ފޮތުގެ ވަކި ހަރުގަނޑުތަކެއް ހުންނާނެ ހަދާފަ. އެއީ ކިޔަވާދިން އަޅުގަނޑު ކްލާސްތަކުގަ ބަހަން ގެންގުޅޭ ފޮތްތަކެއް އިނގޭތޯ. އެއީ ބަހުގެ ހަމަތައް، އަނެކައްޗަކީ މާތް ބަހުން ވާހަކަ ދެއްކުމުގަ މިހާރު އުޅޭ މައްސަލަތައް ވެސް މާތް ބަހުން ވާހަކަ ދެއްކުމުގެ ހަމަތައް. އޭގެ ފޮތްތައް ހުންނާނެ އަޅުގަނޑު ކްލާހުގަ ގެންގުޅޭ ފޮތްތައް. ދެން އޭގެ އިތުރަށް އަޅުގަނޑު އަމިއްލައަށް ޗާޕްކޮށްގެން ގެންގުޅޭ އަޅުގަނޑުގެ ޅެން ފޮތް ދެ ފޮތެއް އޮންނާނެ އަޅުގަނޑު ޗާޕްކޮށްފަ ހުރި. އެ ދެ ފޮތާ އަދި އަޅުގަނޑުގެ މަޒުމޫނު ފޮތެއް އަޅުގަނޑުގެ މި ދިގު ތާރީޚުގެ މައްޗަށް އަޅުގަނޑު ރަށްރަށަށް ކުރި ދަތުރުތަކާ، ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހުގަ އަޅުގަނޑު ކުރި މަސައްކަތާ، މި ކަންތައްތަކާ އަޅުގަނޑަށް އޭރު ފެނުނު ގޮތްތަކާ، ނޮވެމްބަރު 3 ދުވަހު އަޅުގަނޑުމެން އުޅުނު ހާލާ، މިކަހަލަ ކަންތައްތަކާ ބެހޭ ގޮތުން އަޅުގަނޑު އެކުލަވާލި ފޮތެއް، ފުދޭވަރެއްގެ ބޯ ފޮތެއް، 300 ވަރަކަށް ސަފްހާގެ ފޮތެއް އޮންނާނެ ޗާޕްކޮށްފަ. އެކަހަލަ ފޮތްތައް ވެސް، އެކަހަލަ އެއްޗިހިތައް އަޅުގަނޑު ލައިބްރަރީގަ ހުންނާނެ. އަނެއް އެ ލައިބްރަރީ އުފެދުނީ ކޮން އަހަރެއްތޯ ނުވަތަ ކިތައް އަހަރު ވެއްޖެތޯ އެ ލައިބްރަރީ އުފެދުނީ؟ އަޅުގަނޑު އޭގަ އުޅެން ފެށީއްސުރެ ލައިބްރަރީ ގެންގުޅެން އިނގޭތޯ. ދެން އެ އެކި ތަންތަނަށް އެ ބަދަލުވަމުން އަންނަނީ. އެ ދެން އަޅުގަނޑުގެ ދިރިއުޅުމުގެ ހާލަތު ބަދަލުވަމުން އަޅުގަނޑު އަންނާނެ ތާ. ދެން އަޅުގަނޑުގެ ގެވެސް ތަންތަންކޮޅަށް ބަދަލުވަމުން އެހެން ނިކަމެތި ހާލުގަ އުޅެމުން ތަންތަންކޮޅު ހަދަމުން އައިސް ދެން މިހާރު ގޭގެ އެންމެ ތިރީގަ ތަންކޮޅެއް އަޅުގަނޑަށް ލިބިގެން ކުޑަކުޑަ ތަންކޮޅެއްގަ މި އުޅެނީ. މާ ބޮޑު ތަނެއްގައެއް ނޫން މި އުޅެނީ. ލައިބްރަރީއަށް ފޮތް ހޯދާއިރު ކޮންކަހަލަ ކަންކަމަށް ބައްލަވަނީ؟ އަބަދުވެސް ބަލަން އެއްވެސް ދިމާއަކުން އަޅުގަނޑުގެ ލައިބްރަރީގަ ނެތް ފޮތެއް އަޅުގަނޑަށް ފެނިއްޖިއްޔާ އެތަނަކަށް ގެންދެވޭތޯ. މިހާރު އިއްޔެވެސް އަޅުގަނޑު ޤައުމީ ލައިބްރަރީއަށް ދިޔަ ގޮސް، ޤައުމީ ކުތުބުޚާނާއަށް ގޮސް، އާ ފޮތްތަކެއް ޗާޕްކޮށްގެން ގެނައިމަ އަޅުގަނޑު ބެލީ، އަޅުގަނޑުގެ އަތުގަ ނެތް ފޮތެއް އެތަނަށް ޗާޕްކޮށްގެން ގެނެވިއްޖެތޯ. ބެލިއިރު، ފަތްތޫރާގެ އިތުރު އަދަދެއް ގެނެސް އޮތްތަން ފެނިގެން އަޅުގަނޑު ގަނެގެން ގެންދިޔަ. އެގޮތަށް އަޅުގަނޑު މަސައްކަތް ކުރަމުން ގެންދަނީ. އެއްވެސް ތަނަކުން އަޅުގަނޑަށް އާ ފޮތެއް ފެނިއްޖިއްޔާ އަޅުގަނޑު އަބަދުވެސް އެތަނަށް ގެންދެވޭތޯ ބަލަން. ދެން އިން ސުވާލަށް ދާން. ދިރާސާ ކުރައްވާ ފަރާތްތަކުން ތިބޭފުޅާގެ ލައިބްރަރީގެ ފޮތަކުން މައުލޫމާތެއް ހޯދާލަން ބޭނުންވެއްޖެ ނަމަ، ލިބޭ މައުލޫމާތު ދޭނެ؟ ވަރަށް ގިނަ އިނގޭތޯ، ވަރަށް ގިނަ. އެއީ މިސާލަކަށް އަޅުގަނޑު ހުންނާނެ، އަޅުގަނޑު ހުސްއެކަނި ދިވެހި ބަހެއް ނޫން އަޅުގަނޑު ކިޔަވާދެނީކީ. އިނގިރޭސި ބަސް ވެސް، އިނގިރޭސިންނަށް ބޭރު މީހުންނަށް ދިވެހި ބަސް ވެސް އަޅުގަނޑު ކިޔަވާދެން. އެހެންވީމާ، އިނގިރޭސި ބަސް އިނގިރޭސި ތައުލީމްގެ މީހުން ރާއްޖެ މި އިނގިރޭސިން ނޫނީ ވިއްޔާ އެހެން ބޭރު ޤައުމުތަކުގެ މީހުން ވެސް އަންނާނެ އަޅުގަނޑުގެ ލައިބްރަރީއަށް. އެހެންވީމަ އެމީހުންނަށް ކިޔަވާދޭން ވެސް އަޅުގަނޑު ހުންނާނެ ފޮތް ތައްޔާރުކޮށްފަ. އެހެންވީމަ އެކަހަލަ ކަންތައްތަކު ވެސް އަޅުގަނޑު ހުންނާނެ މަސައްކަތް ކޮށްފަ. އެހެންވީމަ އެކަހަލަ ކަންތައްތަކުގެ ފޮތްތައް ވެސް ހުންނާނެ އަޅުގަނޑު. އާއްމުން ތިޔަ ފަރާތުގެ ލައިބްރަރީއަށް ފޮތް ހަދިޔާ ކުރެވޭތޯ؟ ނޫނީ ފޮތް ހަދިޔާ ކުރެވުމަށް އިންނަ އުސޫލަކީ ކޮބައިތޯ؟ އަދި އެއްވެސް މީހަކު އަޅުގަނޑު ލައިބްރަރީއަކަށް ފޮތެއް ހަދިޔާއެއް ނުކުރޭ. ދެން އަޅުގަނޑު ހިތުން އެއީ ލައިބްރަރީއެއް ކަމަކަށް މީހުން ނުދެކޭ ކަންނޭނގެ. ދެން އަޅުގަނޑު ގެންގުޅޭ ފޮތް ގެންގުޅޭ ތަނެއް ވީމަ ގެންގުޅެނީ. ދެން އެހެންވީމަ އެހެން ކަންނޭނގެ އެހެން އެވަނީ. ކުރިއަށް އޮތް ތަނުގަ ތިޔަބޭފުޅާގެ ލައިބްރަރީގެ މުސްތަޤްބަލާ މެދު ކިހިނެއްތޯ ދެކެނީ؟ އަޅުގަނޑުގެ ލައިބްރަރީ އިރާދަކުރެއްވިއްޔާ ހަމަ ރަނގަޅަށް އަޅުގަނޑު ބަލަހައްޓާނަން. ދެން އަޅުގަނޑު ދުނިޔޭގަ ނެތް ދުވަހަކުން އަޅުގަނޑުގެ ކުދިން ވެސް ބަލަހައްޓާނެ. އަޅުގަނޑުގެ ފިރިހެން ދަރިފުޅު ވެސް ބަލަހައްޓާނެ. ފަހު ސުވާލަކަށް، މިއަދުގެ ޒުވާން ޖީލަށާ ކިޔަވާ ކުދިންނަށް ދެއްވަން އޮތް ނަސޭހަތަކީ ކޮބައިތޯ؟ ހަމަ އިލްމީ ގޮތުން ކުރެވުނު މަސައްކަތެއް ކޮށް ހަމަ ރަނގަޅު ޖީލެއް ބިނާ ކުރުމަށް ހުރިހާ ކުދިން ވެސް މަސައްކަތް ކުރަންވީ. ހަމަ ރަނގަޅު، ހަމަ ހަމައެކަނި ތައުލީމީ ގޮތަކުންނެއް ނޫން، އަޚްލާގީ ގޮތުން ވެސް ރަނގަޅު ގޮތަކަށް އުޅެވޭތޯ ބަލަންވީ. ދިވެހި ޤައުމަކީ ބޭނުންތެރި ރަނގަޅު ތަނަކަށް ހެދޭތޯ ބަލަންވީ. އަޅުގަނޑުމެންގެ ޤައުމަކީ އަޅުގަނޑުމެންގެ ތަނެއް. އަޅުގަނޑުމެންގެ މައިންބަފައިން އަޅުގަނޑުމެންނަށް މިހާތަނަށް ވާރުތަކޮށްދީފަ މިއޮތީ ވަރަށް ރަނގަޅު ރީތި ތަނެއް މިއޮތީ އަޅުގަނޑުމެންނަށް ދީފަ، ގެނެސްދީފަ. އެހެންވީމަ އަޅުގަނޑުމެން މިގޮތުގަ އަޅުގަނޑުމެންގެ ދަރިންނަށް ވެސް، އަޅުގަނޑުމެންގެ ދަރިންގެ ދަރިންނަށް ވެސް ގެންގޮސްދެވޭތޯ ބަލަންވާނެ. އަޅުގަނޑުމެންނަށް މިއަދު އަންނަ ބައެއް ކަހަލަ ލޮޅުންތަކާ ކަންތައްތައް ފެނިފަ ހިތަށް ވަރަށް ބޮޑަށް އަސަރު ކުރޭ ބައެއް ފަހަރަށް ބައެއް ހާލަތުގަ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ އެކަހަލަ ކަންތައްތަކުގަ ކުޑަކުޑަކޮށް އަޅުގަނޑުމެންނާ ސުވާލު ކޮށްލެއްވިޔަސް އަޅުގަނޑުމެންނަށް ދެވުނު ޖަވާބެއް އަޅުގަނޑުމެން ދޭނަމޭ. އެކަމަށްޓަކާ އަޅުގަނޑު މިތިބީ ތައްޔާރުވެގެންނޭ. ފުރަތަމަ ކަމަކީ ބަސް، ބަހަށް ނިކަމެތިކަން އަންނާނެ ގޮތެއް، ބަސް ނިކަމެތިވާނެ ގޮތެއް، ބަހުގެ ހަމަތައް ގެއްލިގެން ދާނެ ގޮތެއް ހަދައިގެންނެއް ނުވާނެ. ބަސް ގެއްލުމަކީ އެއީ ޤައުމުގެ ވަރަށް ބޮޑު ބައެއް އުނިވެގެން ދާ ކަމެކޭ. އެހެން ވެގެން ނުވާނެ. ދެން އޮތީ ރާއްޖޭގެ ތާރީޚަށް ވެސް އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް މީހުން އެބަ ފަޔަށް އަރާ އިނގޭތޯ. ބަހުގެ ތާރީޚުގެ ބައެއް އެއްޗިހި ނަގާލާ، ބައެއް ތަންތަން އުވާލެވެމުން އެބަ ދޭ. އެ ތަންތަނުގަ އެހެން އިބާރާތްތައް ކުރެވެމުން ދާގޮތް އެބަ ވޭ. އިނގޭތޯ. އެ އެއްޗިހި ނެތިގެން ދާން އެބަ ވޭ. އެހެރަ ކަންތައްތަކަކީ ވިސްނަން ޖެހޭ ކަންތައްތައް އިނގޭތޯ. އެހެންވީމަ އެކަހަލަ ކަންތައްތައް އަޅުގަނޑުމެންގެ ކާބަފައިންނަށް ކުރަން ޖެހޭ އިޙްތިރާމާ އެއްޗިހި އަޅުގަނޑުމެން ނަގާލައިގެން ނުވާނެ. އަޅުގަނޑުމެންނަކީ އަޅުގަނޑުމެން ހަމަ ދިވެހިންނަކީ ދިވެހިންގެ ގޮތުގަ ތިބެން ޖެހޭ ބައެއް. އެހެންވީމަ މިކަމާ މެދު ޚާއްޞަ ސަމާލުކަމެއް ދިނުމަކީ އަޅުގަނޑު ވަރަށް އެދޭ ކަމެއް، އަޅުގަނޑު ވަރަށް ދުޢާ ކުރާ ކަމެއް. އަޅުގަނޑު އެކަމަށްޓަކާ ހުރިހާ ބޭފުޅުންގެ އަރިހުން ވަރަށް ބޮޑަށް އިޙްތިރާމާއެކު އެދެން. އަޅުގަނޑުމެންގެ ޤައުމުގެ އަގު ހިފެހެއްޓުމަށް، ޤައުމުގެ ދިވެހިންގެ ދިވެހިވަންތަކަން ހިފެހެއްޓުމަށް. އެއީ މި އަޅުގަނޑުމެންނަކީ އިންޑިއާ ކަނޑުގެ ތެރޭގަ ވެލިފުކެއް ވަރުގެ ކުޑަކުޑަ ތަނެއް. މިގޮތުގަ މި އޮތީ އަޅުގަނޑުމެން ވަކި ގޮތެއްގަ ތިބެގެން އިނގޭތޯ. މިގޮތުގަ އަޅުގަނޑުމެން ނުތިބޭ ދުވަހެއް އަތުވެއްޖެއަކާ އަޅުގަނޑުމެންނަކަށް މިގޮތުގައި ނުތިބެވޭނެ އިނގޭތޯ. އެކަމަށްޓަކާ އަޅުގަނޑުމެން ރައްކާތެރިވާން ޖެހޭނެކަން އަބަދުވެސް ވިސްނަންވާނެ. އެއީ އަޅުގަނޑުގެ ނަސޭހަތަކީ. جزاك الله خيرا. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އައްސަލާމު ޢަލައިކުމް.